안녕하세요 여러분, 뚜비아입니다. 오늘은 제가 유튜브 동영상 다운 방법을 알려드릴 거예요. 그럼 바로 보러 갑시다. 저는 무편집을 다운받을 거라서 무편집 영상 공유라고 쳐줄게요. 자세히 보니 여기가 아닌 것 같아요. 자, 이제 자신이 쓸 동영상을 클릭하여 동영상을 재생해주세요. 그럼 이제 여기 공유 버튼을 눌러주세요. 그리고 링크 복사를 클릭해주세요. 이제 네이버에 들어가 줍니다. 이제 네이버 검색어 창에다가 원스토어라고 쳐주세요. 그리고 여기 뭐 있는 거 있잖아요. 아무데나 클릭해주세요. 그리고 여기 위에 있는 돋보기 모양 클릭해주세요. 그리고 검색어에 유튜브 다운이라고 쳐주십니다. 그러면 여기에 정확도, 인기순, 최신순 있는데요. 최신순으로 가주세요. 여기서 쭉 내려가다 보면 튜브 다운 플레이어, 유튜브 동영상 다운 튜브 메이트라고 있는데요. 거기 클릭해 주시고요. 일단 이렇게 생겼어요. 여기 다운로드를 눌러줍니다. 저는 이미 있기 때문에 바로 실행이 될 거예요. 실행 클릭. 이렇게 뜹니다. 자, 이렇게 뭐 뜨는데요. 저는 그냥 닫기 눌러줄게요. 제 검색어에다가 방금 전에 복사했던 링크를 붙여 넣어주세요. 여기 하면 여기 정확히 뜨는데요. 저는 맨 첫 번째 거 할게요. 여기 위에. 여기에서는 파일명을 정할 수 있는데요. 근데 저는 바로 안 하고 넘어가겠습니다. 그리고 화질 선택 뭐 이런 거 있는데요. 이거는 두 가지가 있는데 그냥 마음대로 하시면 됩니다. 여기 뭐 다른 거는 읽어주시고요. 저는 일단 미리 저장할게요. 바로. 그러면 이렇게 다운이 되어집니다. 기다리죠. 자, 이제 다운이 다 되었습니다. 와! 자, 그리고 재미있게 시청해주셨다면 구독과 좋아요 눌러주시고요. 저희는 다음 영상에서 또 만날게요. 그럼 안녕히 계세요. 빠!